숲의 비밀 연락. 밤은 고요하고 별빛이 반짝여. 신바는 하늘을 바라보며 숲의 빛을 찾아. 달빛 숲의 빛이 사라졌어. 신바가 와서 마법과 노래를 되찾을 거야. 들던 나무들이 속삭이지만 빛은 사라지고 반짝이던 잎사귀도 이제 흐릿하게만 보여. 신바는 용기를 안고 숲속으로 나가 사랑과 마음으로 마법을 되살려. 랄컥 달빛은 왜 숨고 있는 걸까? 숲은 잠들고 바람도 멈췄어. 신바는 사랑과 용기를 담아 길을 떠나 숲을 빛으로 가득 채울 거야. 트윙클 신바가 이끌어 마음은 밝게 빛나. 달을 찾아 어둠을 밝혀줄 거야. 용기와 사랑으로 길을 보여. 신바가 오는 숲을 구하는 영웅이야. 숲 깊은 곳 비밀이 잠든 곳. 나무들은 조용하고 그림자는 길게 드리워져. 별빛은 반짝이지만 빛이 약해. 신바는 침묵이 너무 강하다는 걸 느껴. 랄랄 부드러운 속삭임이 들려와. 달은 숨어서 빛을 보여주지 않아. 신바는 주위를 살피며 생각해. 숲에는 지킴이가 필요하다는 걸 알았어. 트윙클 신바가 이끌어 마음은 밝게 빛나. 달을 찾아 어둠을 밝혀줄 거야. 용기와 사랑으로 길을 보여. 신바가 오늘 숲을 구하는 영웅이야. 오래된 큰 돌을 발견하고 비밀 글자가 새겨져 달의 빛을 알려줘. 숲의 마음이 다시 살아